ตาง อี่แม่เหย แทนตี้จะกลับบ้านเกิดเมืองนอน เมืองคลิงคราชตั๋วเก่า เตวบุตรเตวดา ดลจิตดลใจ๋หื้อเท้าชูชก หลงตางผิด เดินตางไปตี้เมืองสีพี จูงแขน กุมารตังสอง กัณหากับชาลี มาปะมาปบเสด็จปู่เสด็จย่า เป๋นระยะเวลา 1 ปี๋ 15 วัน ตี้พระเวสสันดรกับพระนางมัทรีออกจากเวียงวังคลังธรรม ไปอยู่ในแพะในป่าเขาวงกต 1 ปี๋ 15 วัน ระยะตาง ตังหมดตังเสี้ยง 60 โยชน์ 1 โยชน์เท่ากับ 16 กิโล บวกลบคูณหารแล้ว จากบ้านจองหอเฮือนไปอยู่แพะ 960 กิโล อี่แม่เหย เรื่องราวจะเป๋นจาใด จะมาไถ่ถอนจ๊างม้างัวควาย ทาสีอย่างละ 100 หลวงพ่อท่านพระครูวาปีธรรมเกษม จะได้ปาฐกบรรยายเป๋นท่วงทำนองโวหาร ซึ่งเจ้าภาพกัณฑ์นี้ หมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคลวัชโรดม ที่ปรึกษาเจ้าคณะภาค 6 วัดจองคำพระอารามหลวง พร้อมด้วยกับสมณศรัทธาคณะศรัทธาอำเภองาว เป๋นเจ้าภาพเก๊าเจ้าศรัทธาในกัณฑ์นี้ เกล้ากระผมขอโอกาสกราบอาราธนาหลวงพ่อท่านพระครูวรดิตวิมล เจ้าคณะตำบลพิชัยเขต 1 สมภารเจ้าอาวาสวัดท่าวิมล ตนบุญตนกุศลได้เมตตาจุดเทียนส่องธรรมในกัณฑ์นี้ มหาราช กราบอาราธนาด้วยความเคารพอย่างสูงยิ่ง นอกจากนี้หลวงพ่อท่านพระครูก็ยังได้เมตตานำคณะศรัทธามาเยียะหมี่ผัด หอมไปเถิงปากตาง อบจ. ปู๊นแม่เหย มีก๋วยเตี๋ยวแล้วก็มีไข่เจียวนะครับ ท่านผู้อำนวยการ มจร วิทยาสงฆ์นครลำปาง อาจารย์พระมหานพดล สุวรรณเมธี ได้หื้อเจ้าหน้าตี้ทำไข่เจียว ท่านไหนบ่ได้กิ๋นข้าวน้ำจ้ำข้าวแลง หรือว่าสดับรับฟังกั๋นตี้บ้านต๋อนนี้ เฮาเดินตางมาเถิงกัณฑ์ตี้ 11 มหาราช ว่าด้วยเรื่องราวตี้ชูชก เตียวย่างตางตี๋น มาจากแพะเขาวงกต เดินตาง จากแพะจากป่ามาเถิงเมืองสีพี 960 กิโล อี่แม่ และขออนุญาตเรียนเชิญคณะศรัทธา คุณแม่มหาอุบาสิกาตี้นั่งอยู่แถวตังหน้านี่ครับ จุดผางประทีปกำเน่อแม่เน่อ ก๋านฟังเตสน์ฟังธรรมมหาชาติเวสสันดร เปิ้นจะจุดเตียน 1,000 เล่มครับ เปิ้นจะจุดเตียน 1,000 เล่ม ปู๋จาคาถา มหาชาติเวสสันดรมีตังหมดตึงเสี้ยง 13 กัณฑ์ 1,000 พระคาถา เพราะฉะนั้นแล้วในแต่ละผูกเปิ้นก็จะจุดจิต๋ามเตียน หรือว่าผางประทีป กำว่าผางประทีปในตี้นี้ ถ้าจะอธิบายนี่มันจะเมินครับ จะได้อังคาสอาราธนาธรรมผูกนี้ ขอเรียนเจิญร้อยตำรวจตรี ศรีวัย สมวรรณ อดีตนักเทศน์จื้อดัง นั่งตังบัลลังก์ธรรมหลวงกัณฑ์ตี้ 9 กัณฑ์มัทรี ข้าราชการบำนาญตำรวจ ปราชญ์แห่งจังหวัดลำปาง อาจจะได้มาอาราธนาธรรมผูกนี้ มหาราช ขอเรียนเชิญป้ออาจารย์ครับ ต๋อนนี้เวลามันก็เย็นแล้วเนาะ อะหยังอาจ๋ารย์เปิ้นก็ว่าไปหมดแล้ว ผมก็จะเริ่มแล้วนะครับ มหาราชปันบันใจเลย กั๋นใหญ่กว้าง ปางเมื่อพระเจ้าจ้างจื้อสนใจ๋ เต้าก็มาบรรเตาไว้ซึ่งโศกไหม้เสียใจ๋ เหตุว่าได้หันสองพระทัยหลานหลาย านแก้วใจ๋ หลานแก่นไทย ได้มารอตาปูลี เต้าก็มาไถ่เอาสองสะหลี หลานนกแก้ว ตกปันพามาไปแล้ว เป๋นนางเอิญคำ ผืนแพรพันเสื้อผ้า ตังหมู่จ๊างม้าและงัวควาย เข้าของตังหลาย นับมีบ่น้อย สิ่งอันอันละลอย ปู่ว่าเจพราหมณ์ คาถางามบ่ขาด 69 บาทบาลี ขอโอกาสอาราธนาลูกศิษย์พระมุนี ต๋นผ่านแผ้ว ขึ้นนั่งธรรมาสน์แก้วสถิตนั่งแล้ว จุ่งเตสน์เตสนาธรรม ปอได้ใส่ระบำธรรม กาพย์สักสองสามสี่บัง กันว่าต้านอิดอย่างใดก็ยัง จึงว่า นะโม ไปก่อนแลดี สาธุ อนุกัมปิมัง ประชัง อาราธนัง กะโรมะ นะโมตัสสะ ธุ อันนี้จุปี้น้องศรัทธาได้เน่อ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอแสดงความนับถือตังต้านเจ้านายอำเภอวังเหนือ ตลอดเถิงครูบาอาจ๋ารย์ทุกรูปทุกนามนะครับ ตลอดเถิงอุบาสกอุบาสิกาตังหลาย วันนี้อาตมาภาพได้ฮับมาเตสน์มหาจาตุในกัณฑ์มหาราชเนาะ กัณฑ์นี้ใหญ่กว้างนะ ปี้น้องศรัทธานะ ตังก้อมตังย่อยก็ใค่จะยั้งอยู่เนาะ เอาละ ปี้น้องศรัทธา มันก็ถ้าจะอู้ไปเมินก็ มันก็จะเดิ็กไปติ๊กๆ นะ ต่อไปก็ขอเจิญปี้น้องศรัทธาเฮาฟังธรรมมหาจาตุในกัณฑ์มหาราช โอ้โหยเนาะ โอ้โหยเนาะ ป้ออาจ๋ารย์นั้นสิไหวรูปหล่อ นี่นานาลือ ยังว่ามาดูแคว้นฉลาด บ่ยากจัดตาหัน ตุ๊เจ้าวัดหนองลองหัวหมด พดจดขึ้นนั่งธรรมาสน์ฟังมาลาอาธนาเล่า ว่าขอหื้อเฮาอ่อน ร้องออกเป๋นหลายเสียง แต่ว่าเสียงแห่งเฮานี่นา นาเลย มันตึงบ่ดังสักกาก ย้อนว่าบ่ได้กิ๋นแก๋งฮังเลประหลาด และแก๋งแคแมงดา เสียงแห่งเฮาก็มาดังเหมือนดังก้องแตก เพราะว่าบ่ได้กิ๋นซาผักแคบ ใส่หมู่หัวตาน กับตังห่อนึ่งแมงมันและหัวปลาทูต้ม เสียงแห่งเฮาก็พอจะลมจะลม เพราะว่าบ่ได้กิ๋นข้าวต้มใส่ตะบาถั่วดินเนอ มันจั่งเคิเคินเคินเมินต๋ามเมิน มันจั่งปาหื้อลิ้นกาด้าง มันตึงบ่เหมือนปิณฑาตและมโหรีลม เสียงแห่งเฮานี่แหละ มาเหมือนดังงมแก๋งหอย หยิบหาบ่าน้อยจ๋มลงก้นถ้วย ติดตะลิดติดตรอย ติดตะลิดติดตรอย กิ๋นแก๋งหอยบ่ได้อ้อยผักปูลิง อมเมียงแจ่ซ้อนบ่ได้สายคิง บ่เต็มสติม จุหื้อปวดเขี้ยว เกี้ยวต๋ามเกี้ยวก็มาผง อยู่ตรงยงหาตรงยง บัดนี้นา นาเลย ปออาจ๋ารย์ปอมาราธนาว่าหื้ออาตมา อืบน้ำนำกับจ้อย แต่ว่าเสียงอาตมาหม่อนน้อย มันบ่ปอสาย ละบำเพ็งใหญ่โวหารบ่กา เปรียบเหมือนดังม้าฝึกรถใหม่บ่เกยตาง ฟังดูตี้แต๊มาดังอยู่งางงาง บ่แม่นเสียงปออาจ๋ารย์ราธนาแต๊กี้ กันว่าปออาจ๋ารย์เข้าใจ๋ เอาอันนั้น เอาอันนั้นมาแถมสัก 500 เสียงแห่งเฮาก็ถ้าจะอ้อยหาดีมา 500 น้ำหวานเด้อปอหนานเด้อ บัดนี้ศรัทธาตังหลาย มีครูบาอาจ๋ารย์ มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์จังหวัดนครลำปาง ตลอดเถิงบรรดาอุปาสกะอุปาสิกาตังหลาย ก็ได้ปากั๋นมาฟังธรรมนิยายมหาจาติ ในกัณฑ์มหาราชก็นับว่าต้านตังหลาย ได้ส่งเสริมวรรณคดีโบราณบ่ใจ้น้อยๆ ก๋านเตสน์มหาจาติปื้นเมืองนี้จักจะขายซอย ปอเขียมผู้เตสน์เต็มหาตี้เนอ บังเอิญวันนี้โจกตุ๊เจ้าวัดหนองลอง สังมาดีลี เพราะครูบาอาจ๋ารย์หมดจรอด และอุปาสกะอุปาสิกา ได้อาราธนาอาตมามาเตสน์เตสนาธรรม เพราะว่าศรัทธาป้อแม่ปี้น้องใผๆ ก็ฮู้ว่าตุ๊เจ้าวัดหนองลอง เป๋นกำพร้าบ่หามีเงิน ทำมหาจาติกั๋นมหาราชนี้ก็นับนาก็มานาเหลือเกิน ตึงกว้างตึงยาว ตึงเมินบ่ใจ้น้อยๆ กั๋นว่าครูบาอาจ๋ารย์ใส่กัณฑ์เทศน์ได้บ่เถิง 500 จักไขนาเจ้าภาพเก๊าเต๋มหาตี้เน่อ อันนี้ว่าเล่นบ่ดายเน่อ เฮาแลเด้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต จะ มัทธิจะ สัมมุตตมนาสะกะกะติเย อัสเมงวสิงสุ จุญจังโกปิกุมหาเลขะเหตุวะชติโยงะชนะมะกัง ปฏิปจิเตวะตา กุมมหาลานัง อารักขังกะลิงสุ ลาหาอัมตับธรรมเตสนามาบ่ขาด มาเถิงมหาราชกั๋นรวยเรือง ส่วนว่าพระมหากษัตริย์ตละสีและราชมาธิ ก็มีใจ๋อภิรมย์จมจื้นยินดีเซิ่งกั๋นไปมา แล้วในแก้วกุศลา อันอินทาธิราชหากแต่งไว้หื้อแก่ต๋นวันนั้นแล จุญจังโกปิเบื้องบรรจุจักกะพราหมณ์ผู้เฒ่า ก็เอาสองกุมารงามปี้น้องเข้าสู่ห้องพนาลัย เสี้ยงหนตางไก๋เลี้ยวโลดได้ 60 โยชน์กั๋นนาน เตวดาก็ต๋ามรักษาบ่ขาดยังสองน้อยราชตังสอง เมื่อพระสุริยะปองลงต่ำเข้าสู่คำลับเหลี่ยมเขาพราหมณ์ ก็เอาสองกุมารหน่อไทย ผูกกับคุมไม้หื้อนอนเหนือดินได้ ปันตั๋วมันกั๋วต๋ายแตนเนื้อเบื้อ มันนะบ่เอื้อสองลูกคู่ทอน ก็ขึ้นนอนบนง่าไม้ตี้มาไขว่สุมกั๋นวันนั้นแล ตัสมิงคะเน ในขณะยามนั้นยังมีเตวบุตรต๋นนึ่งงามวิเศษ เนรมิตเพศเหมือนดีดุจจะดังพระราศีต๋นป้อก็ไขว่หน้าล่อเข้ามา กับเตวธิดาต๋นนึ่งวิเศษ เนรมิตเพศเหมือนนางมาที ก็เข้ามาแก้ป่อยสองสะหลีปี้น้อง หื้อป๊นจากบ่วงก้องเครือเขา ก็เอากั๋นนวดฟันยังหัตถบาท ตี้เจ็บตี้เมื่อยหื้อหายเหนื่อยตี้ความเตียง สรงเกสีมวลเก๊าเข้าเครื่องทิพย์หลายประก๋าน หื้อกิ๋นอาหารมีรสหลายหลาก แล้วหื้อนอนเหนืออาสนะเป๋นผาสุกล้ำยิ่ง บ่ค่อนขิงสวัสดี ในวันตี้คืนนั้นรุ่งสายฟ้าปุ้งขึ้นมาเตวดา ก็หื้อสองปี้น้องเครือป๊นเข้าสู่บ่วงก้องเครือเขา คือสองนงเฮา นอนดั่งเก่าดั่งพราหมณ์เฒ่าผูกไว้เตปะไทย ก็อันตรธานกลับหายไปวันนั้นแลนา อันว่าสองกุมาราอันเตวดาต๋ามฮักษาบ่ขาด บ่มีพยาธิอันใด ก็ไปต๋ามพราหมณ์นั้นแล ส่วนจุจังกะพราหมณ์อันเตวดาหากบันดล เข้าหัวใจ๋ว่าจักไปเมืองกลิงคราชอันเป๋นอาวาสแห่งต๋น ก็หลงหนไปสู่เมืองเจตุตรนคร โดยอันนอนหนตางประมาณว่าได้ 15 วัน ในคืนนั้นพราหมณ์จักไปรอด เต้าไทยยอดสนใจ๋นอนสำราญในปราสาทในเมืองแก้วราชบุรี ในวันตี้จักใก้รุ่งเต๊าก็มุ่งฝันหันนิมิตฝันว่ามีดังนี้ ว่าต๋นนั่งอยู่ตี้โรงพิจารณาคำ หันจายผู้นึ่งดำดำ นำเอาดอกบัวสองดอกมาทูลตั้งไว้ในพระหัตถ์ พระกษัตริย์คนนั้นตรัสทรงในหูตังสอง ฝันว่าละอองไกสรปุ้งขึ้นเหนืออก ตกลงมาเหนือตักก็มีแล โส ปะพุทธิตั๋วเต้าสนใจ๋สะดุ้งตื่นตังฝัน กั๋นรุ่งเจ๊าก็หื้อหาพราหมณ์ตังหลายอันฮู้ต๋ามน้อยตวยนิมิตมาสู่โรงพิจารณาคำ จึ่งถามดูยังเหตุเปื้อหื้อแจ้งเจตกำฝัน ฝูงพราหมณ์อันจบเปต จึ่งไหว้บอกเหตุถวายสารว่า เตวะข้าแด่พระผู้บานเป๋นเจ้า ญาติเผ่าพันธุ์วงศาแห่งพระราชาต๋นบุญมาก อันพลัดพรากไปนาน บ่มีหลานก็ลูกเต้า จักไต่เต้าเข้ามาเถิง มาเถิงวันนี้บ่อย่าจันแลนา เต้าสนใจ๋ต๋นวิเศษก็ทรงเกล้าเกศเกสี โดยน้ำมุทาดีอาบแล้วเต้าต๋นแก้ว ก็เสวยอาหารอันมีรสหลายประก๋านต่างๆ แล้วก็ยกย่างเข้าสู่โรงพิจารณาคำ เตวดาก็นำเอาสองเจ้ากับพราหมณ์เฒ่าแก่ชราไปปรากฏตี้ต๋าเต้าไทยตังสองก็มีแล เมื่อนั้นพญาสะหลีสนใจ๋จึ่งถามว่า ดูราลูกฮักตังสอง หาต้านพราหมณ์ว่าต้านได้ลูกฮักตังสองแต่ตี้ใดมานั้นจา เมื่อนั้นต้านพราหมณ์ก็กล่าวว่า ข้าได้สองกุมารงามปี้น้อง กลับมา มาได้แต่เมื่อเดือนเป็งมา นับแต่นี้นาก็นานสละล้ำคำว่าได้เดือนดับนี้แล นาตี้นั้นพญาสะหลีสนใจ๋ ก็กึ๊ดว่าหาสองกุมารนี้เป๋นข้าแก่พราหมณ์ผู้เฒ่า ต้านก็มาไถ่เอาสองลูกฮักเป๋นตานแก่พราหมณ์ก็มี วานานาอันแลเด มหาราชบัญจัยเลย กั๋นยายกว้าง ปางเมื่อพระเจ้าจ๊างจื้อสนใจ๋ยา เต้าก็บรรเตาความโศกาเดือดไหม้ เพราะได้หันส่องลูกแก้วหลานแก้วแก่นไทย มาสู่หาบุรี เต้าก็มาได้เอาสองสาลี หลานน้อแก้ว ตกแต่งแล้วสิ้นเงินทำผืนแพรพันเสื้อผ้า ตังจ๊างม้าหมูงัวควาย เข้าของหลายบ่น้อย สิ่งแลลอย แก่ผู้ข้าจีพราหมณ์ แล้วก็หื้อฮับขวัญหลานงามตังกู้ ขันสีสูดูพราว เขาก็เอาฝ้ายเส้นขาวขาว มามัดส่องนงเยาว์เจื้ออ่างเจ้า หื้อเคราะห์กาไหลเล่าไหลหลังหาลงไป ขอหื้อเป๋นมงคลใจ๋โจกกว้าง หื้อได้เป๋นพระเจ้าจ๊างอยู่เสวยราชย์แตนเมือง บรมสนใจ๋เรื่องต๋นผู้ก็จมจื้นอยู่ในใจ๋ บ่มีใผคนใดจักมาเปรียบได้ เหตุว่าได้ไถ่สองหลานแก้วหน่อไทย ออกเป๋นไตนา เต้าก็มาหอบเอาหลานใส่ใจ๋จุ๊มจูบยกมือลูบยันจา เต้าก็มาถามข่าวหาสองกษัตริย์ละ พ่อแม่เจ้า ว่าบ่ตุ๊กข์โศกเศร้าสิ่งใดกา พยาธิร้ายยังบ่ถูกต้องอันตา บ่เป๋นโรคาเมื่อยไข้ หลานแก่นไท้กล่าวต๋ามหากำมี เมื่อนั้นเจ้าสองสาลี ก็ไขว่าดีตอบถ้อย ว่าสองข้าข้าหลานน้อย จักเล่าต๋ามหากำมี ตังพระชนกปกเกศเกล้าแก่ศรี ตังพระชนนีมัจจุราชแม่ข้า บัดนี้ตุ๊กเต้าฟ้า แถมตังแผ่นดินล้อม เมื่อพราหมณ์ป่าคาลัดป่าดงจร พระภูธรก็มามองอารามหอย ว่าแม่มัททีของข้าน้อยน้อย ก่ำลังเซาะหาลูกไม้อยู่ตี้หาในดง แม่มัททีทะลงตุ๊กข์โศกเศร้าโศกี ผิวพรรณแม่นั้นเล่า เหี่ยวมันมานาโล บัดเดี่ยวเดี่ยวนี้ แม่ข้าปอสู่ผ่อมาเหลือง ผิวพรรณเหลืองแห่งพระแม่เจ้า ก็มาดูหมองหม่นเศร้า ไห้โหดนาดอมดาย ต๋นแม่ข้าบ่ต๋ายก็ปออดอยู่ได้ เพราะเซาะหาลูกไม้มาฉัน อยู่หาตางว่าอั้น ผละมันลูกไม้ แม่นตี้อยู่ แม่นอยู่ตี้ไก๋และตี้ใก้ แม่ออกไท้ก็ขุดกุนเอามา เวลาเดี๋ยวนี้เกศเกล้าแก่สา ก็หันละกาผิวหมองหม่นไหม้ เพราะว่าหนามและกิ่งไม้ จ่องหาปันอโมย วรรณะเนื้อแม่ข้าเกยสวยสวย ก็ลาลงลอย บ่ทะลงอยู่ได้ เหตุแก้วแก่นไท้ แม่บ่หาเกยทน แม่ของข้าน้อยทะลงตุงาจน ฝนตกห่ำแดดกาด หลานแก้วกำพร้า เล่าแล้วบ่ปนหาปานี ทีละเต้าแม่ไอ อย่ากี ได้ยินเจ้าจารี ไขสารเล่าตาน นาก็ปอหมองเหวมา แสนโศกหาสวง องค์ จึง มีบังคับ มอบอาบาวางปง หื้อหลานในองค์น้อเนา ไปเจิญป้อเจ้าธิรานา นายมา มัคคาเยตยานดงนา เพราะว่าละดาละนัดละลาน อาแหลูหนแห่งห้อง ขอหื้อหลานปี้น้อง เสด็จสู่หาดงดานว่านั้นแลดี ตะมะทังปะกาเสนโต สัทธาอาหะจุนจักโกปิสันว่าจุจักกะพราหมณ์ผู้เฒ่า เมื่อมันเมื่อรอดพระเจ้ายอดสนใจ๋ เต้าก็ไถ่เอาหลานตังกู้แก่พราหมณ์เฒ่าผู้อันเดินมา หื้อตังผาสาทมีปื้นเจ็ดจั๊น ตังอาสนะอันเจยจม อภิรมย์ประโอษฐ์ข้าวน้ำโสดโภชนะอาหาร มีรสหวานหลายยิ่งกิ๋นเสี้ยงทุกสิ่งเหลือประมาณต๋ามอนาการอันอยากต้องพราหมณ์เฒ่าภาคมานั้น มันกิ๋นต๋ามอาหารต๋ามอนามัคอาหารกัดกั้งในไส้ ไฟต้องไหม้บ่ตันต้องเต๋มตัน อนายนป๊นปาก อนาความอยากจกกิ๋นจู้อันอัน เมื่ออยู่เฮือนบ้านเก่าเฒ่ากิ๋นผักบุ้งใส่กุ้งและตั๋ว พราหมณ์เฒ่ากิ๋นตังหัว เมียมันกั๋วเฒ่าอยากมันก็หากกิ๋นตังหาง ทำกังขาไว้กิ๋นเมื่อแลง บัดนี้ได้มาปบของกิ๋นแป๋งต่างๆ กิ๋นส้มก้างกับมันหมูสองมือถูเข้าปาก เยียะจะจุบจะจาบจะสุยสะสาบ กิ๋นตังลาบไปและแก๋งแคเป็ดแก๋งแคเห็ด เผ็ดวะวิวะวิ กิ๋นตังปิ้งจี่และป๋าเผาแคบหมู มันเอาใส่ละลันละลัน เฒ่ามันยินก้อยเกี้ยวปากพราหมณ์เฒ่า อาปากพราหมณ์เฒ่าเบลเมื่อมอน กิ๋นตังแก๋งอ่อมต้ม ปิ้งไก่หูดใส่ตังตั๋ว กิ๋นตังขางัวและหันต้ม ตี๋นตังจิ้นส้มและป๋าเจียวแก๋งหนังเหนียวใส่ส้มอ้อยเกี้ยวบ่ย่อยสักอัน พราหมณ์มันยะหลับต๋ามึนอยู่ พราหมณ์เฒ่าผู้ก้อยเกี้ยวงะงันงะงัน กิ๋นตังแมงมันและอึ่งย่าง กิ๋นตังดูกตังกังตังมัน กิ๋นตังหมากไฟและดูกต้ม กิ๋นตังจิ้นส้มและป๋าจืน เยียะมามึนมาเมา กิ๋นตังหมากเป้าและหมากตาล กิ๋นตังน้ำหวานและหัวเผือก กิ๋นนะบ่เลือกบ่แยง กิ๋นตังแตงตังเต้า กิ๋นตังข้าวสาลี ของกิ๋นมีมวลมาก ผู้พราหมณ์เฒ่าอยากละลอนละลอน มันก็หานางตังหลายพร้อมกั๋นเข้าใก้เยาะหยอกใจ๊ สำแดงองค์หื้อพราหมณ์เฒ่า หลงอำนาจเข้าบ่วงบาท ผู้ญิงเข้าเป่าปิ๊งป้อนปาก ผู้พราหมณ์เฒ่าอยากละลอนละลอน กิ๋นมามอนมามัดสองแก้มกัดมะไม่ต้อง ผู้พราหมณ์เฒ่าใหญ่เต้าให้ตานต้านพราหมณ์ ยินลำบากร้องอุงอา อุ้มต้องร้องออกปากอาอืดตังคิงขึ้นพับกิ๋นอาบนสาทะลุทะลาดเหลือไป ไปเอาไฟมาส่องคดหาจ้องอยู่ละลวนละลวน คดหาจานก็บ่ออก หวังจักถอกหื้อเบาใจ๋ กิ๋นยาปัจจุในก็บ่แป๊ กิ๋นยาแก้ก็บ่ลง กิ๋นยาผงก็เสี้ยงซ้ำไต้ ต้องกูพราหมณ์เฒ่าไก่ ปุ่มปิงผุงเด็กญิง จิ่งจูงแขนปู้ลูกเล่า เฒ่าหายใจ๋ หาเฒ่าหายใจ๋เศร้าอยู่ ญายศญายศ หวังจักปก หวังจักตกไว้ซ้ำปองมาแถมเล่า ซ้ำร้ายกว่าเก่าแถมนา ถ้าเอายามาลูบไล้ หวังจักได้เบาใจ๋ พราหมณ์หายใจ๋สะอื้น เสลดขึ้นฮูคอ ปันหัวหมอสะเศร้า หายใจ๋เศร้ากลางกับต๋าบ่หลับ เหลือกขึ้น เหลือกขึ้น ต๋าเหลือกฟื้นเมื่อบนตี๋น มือวนเป๋นเกลียวหัน บัดเดี่ยวเหลียวลา เขาผุงรักษาอยู่เฝ้า หันพราหมณ์เฒ่าเป๋นดังจักต๋าย เขาตังหลายพราหมณ์พร้อม จิ่งลิงน้อมเป๋นเกลียวเดียว เขาจึงแล่นเดี่ยวไปหาหมอจุแห่ง เปื้อจักแต่งหื้อพราหมณ์หาย ไปสู่หมอหัวไขว่ก็ว่ากรีดขวัง ไปสู่หมอหัวหลวงก็บ่ได้อยู่ ไปหาเฒ่าปู่ก็ยายำยังอยู่ กำบ่ออก ไปสู่หมอหัวหงอก ว่าอย่ามาสู่มาเต๊อะหลาน ไปสู่หมอจ้างต๋านก็มันต๋ายไปเสียแล้ว ไปสู่หมอแก้วก็ยังจักยาก ไปสู่หมอปาก ว่าอย่าสู่มาถาม ไปสู่หมอไพศาลก็บ่ฮู้ตี้ ไปสู่หมอยี่ก็จักฮ้าย ไปสู่หมออายก็มันต๋ายไปแล้ว ไปสู่หมอจ้างแก้วก็ผิดเมียมัน ไปสู่หมอคำปันก็ไปกั๋นแขก ไปสู่หมอหัวแตกว่าสุ อย่าสู่มาถาม ไปสู่หมอขวัญก็เป๋นพยาธิ เป๋นหวัดเป๋นไอมาบ่ได้ ไปสู่หมอคำใบ ก็ไปล้อมฮั้วบ่ตันมา ไปสู่หมอกูลัวก็หนีไปไล่ ไปสู่หมอใช้ก็หนีไปนา ไปสู่หมอโหราก็ล้มปง ไปสู่หมอสอนหงส์หมาก็มาไล่ขบ เขาก็ลบขึ้นมาดังเก่า เขาก็มาแต่งยาปัจจุต่างๆ หื้อกิ๋นนะบ่าขังก็เสี้ยงสามถง หื้อกิ๋นยาผงก็เสี้ยงสามไต้ ต้องปู่พราหมณ์เฒ่ากัดใก้ เสียงแตกดังตุ้ม ผู้คนนานั้นอยู่งากุ้งงาเงา นั้นอยู่สะเศร้าเสียงข่าวว่าพราหมณ์เฮาต๋ายแล้ว บางพ่องก็เบี้ยวปากและไขหัว พ่องก็มัว พ่องก็มัวยะกั๋วบ่เข้าใก้ พ่องก็ฮ้องไห้อยู่ละลวนละลวน พ่องก็ด่าป้อต้านหนำใจ๋ พ่องก็ตี๋ก๋องสะบัดใจ๋ไปตะตาดตี๋หื้อปู่พราหมณ์เฮาขาดใจ๋ต๋าย เขาตังหลายจึงหามพราหมณ์ไว้เหนือแต้น ว่าเฮาจักได้ผ้าแผ่นตี้ไหนจะมาปก เขาก็ปกเอาเบี้ยไปซื้อยังกาด ได้ผ้าขาดผืนนึ่ง เหมือนดังย่องัว เอามาปกหัวก็บ่กุ้มต๋า บ่หุ้มมาสองต๋าเขินลับอิว พ่องก็อิวเร็วกูนี้ ยินกั๋วหนังหัวปองละลาย เด็กน้อยไปนาหนุ่ม เขากั๋วปุ๋มผู้พราหมณ์แตกเฒ่าใบแบกกิ๋นพิษเสี้ยงจีวิต อินทรีย์ปึงกิ๋นเขา ในราชมณเฑียรพระเจ้าโสดสัญชัย และนาเต้าบรมสัญชัย ก็หื้อรีบส่งสาการพราหมณ์ปู่ บ่หื้ออยู่ปอยาม ผู้ขาฮักหื้อมาหามไปนา ผู้หาอาขาหานย่างจ๊าหื้อมาหามไปหลัง ผู้ต๋าพางหื้อตี๋ก๋อง ผู้ตี๋ปองหื้อตี๋ก้อง ผู้จ้างฟ้อนหื้อตี๋แฉ่ง ผู้ปากแหว่งหื้อเป่าปี่แต๊ตะแลมือ ผู้แขนซื่อหื้อถือละแอฉัตรกัง พ่องกั๋วยั้งยั้ง พ่องกั๋วไปไป เต้าหันหัวไหวอยู่นาหนุ่มนาหนุ่ม ผู้ต๋าสูงหื้อมานำตาง ผู้ต๋าฟางหื้อมาแบกไม้ไต้ ผู้หูหนวกใบ้หื้อตี๋ก๋อง ผู้เป๋นปองหื้อตี๋ปาด ลุงข้าอาขาดสุยสาย ผู้แขนลายหื้อฟ้อนแล่นลบหลัง ผู้แขนหักหื้อตี๋แฉ่ง ผู้ตี๋นแหย่งหื้อตบมือ ผู้เฒ่าหื้อถือวีกับสาด ผู้ปากเปลวคือดังไฟเขาล่ำไรโศกดอง ฮ้องก็ฟ้อนดำสาฮด ผู้หลังขดหื้อถือตุง ผู้เป๋นลุงหื้อถือจ้อ ผู้ไห้หม้อหื้อกอยละลอยไป เขาร่ำไรโศกเศร้าหามพรำ เฒ่ากาละกินีเฒ่าบ่ดีจั่งสัปปะรี บางพ่องว่าพราหมณ์ผู้นี้เองนัก บางพ่องว่ายังภักทา หมู่พ่องว่าอย่าอยู่ เต้าฮู้จริงไปไป เต้าหันซากผู้พราหมณ์ไหวอยู่ละลอกละลอก บางพ่องก็กังศอกเหนือหัว พ่องก็มัวฟื้นบ่า พ่องก็ฮ้องด่าว่าเวยเวย ว่าเจ้าเฮาเฮย ขึ้นเก่าเฮาจักเสีย ผู้พราหมณ์เฒ่าตี้ใดจา จักเสียตี้ยังน้ำก็จักไว้หากิ๋นป๋า จักเสียยังนาก็จักกิ๋นแนวและลวก จักเสียยังจอมปลวกก็ว่าจักไว้หากิ๋นเห็ด จักเสียตี้ไก่เก๊าผักเผ็ดก็ว่าจักไว้กิ๋นดอก จักเสียป่าผักนอกก็ว่าจักไว้กิ๋นใบ จักเสียตี้ไก่บ้านก็ขี้เลียดอ่าง จักเสียตี้ไก่หิมตางก็เยียวว่าจักกั๋ว จักเสียตี้ไก่หัวขัวก็จักไว้ไต่เต้า จักเสียตี้ไก่เก๊าเป้าก็กั๋วเป้าบ่หวาน จักเสียตี้ไก่เก๊าตานก็กั๋วตานบ่ใหญ่ จักเสียตี้ไก่เก๊าไข่ว่าจักไว้กิ๋นหาง จักเสียตี้ไก่หิมตาง หากก็เจ้าสวนก็จักเกียรติ จักเสียหาตี้ป่าหญ้า จักเสียตี้ไก่น้ำบ่อว่าจักไว้ตักกิ๋น จักเสียตี้ไก่สวนผักก็ขี้เลียด เจ้าสวนก็จักเกียรติอยู่มามองมามอง จักเสียตี้ไก่เก๊าบงก็บ่นา จักเสียตี้ป่าหญ้างัวก็จักกัด จักเสียตี้ไก่วัด ตุ๊เจ้าก็กั๋วผีผู้พราหมณ์หลอก จักเสียตี้ไก่เก๊ากอกว่าจักไว้เป๋นยา จักเสียตี้ป่าคาก็คนจักเกี่ยว จักเสียตี้ป่าเหี้ยวผีก็จักจัง จักเสียยังวังน้ำก็ว่าจักไว้หากิ๋นป๋า เต้าว่าดีเสียตี้แดน ดินแดนขอกปานไปนอก ควันไก่ประเทศใด ดินโปดตี้นั่นโสดบ่ดี กาละกินีปายซ้ายดินก็จักไว้หังหา ปังไปขวาดินก็จักไหม้ ตี้สะหนใต้ดินก็จักเหลือง หนเหนือเมืองหาดินก็จักม่าน ตักสีด้านก็ควันบาง ตัดตี้ทำก๋างดีก็เสียเต้าดีเสีย ผู้พราหมณ์เฒ่าจื้อยังควัน เขาจิ่งจวนกั๋นสู่สะเซ้า เต๋มลุกดันดาวเข้าตังเถิงตี้วางพราหมณ์ ผู้เขาจิ่งอยู่จันจ๋า ว่าจักผันหาเล่านิมนต์สาธุเจ้ามาบังสกุล เปื้อจักหื้อเป๋นกุณแก่พราหมณ์ผู้เฒ่า เขาก็ไปอาราธนาสาธุเจ้าวัดน้อยก็ว่ากีดขวาง ไปนิมนต์ตุ๊เจ้าวัดหลวงกว่าเฮาไปบ่ได้ ไปนิมนต์ตุ๊เจ้าวัดใต้ว่าเฮาบ่เกยเมือ ไปนิมนต์ตุ๊เจ้าวัดตางเหนือ ก็ว่าเฮาเป๋นตุ่ม ไปนิมนต์ตุ๊เจ้าวัดลุ่มว่าเฮาเก่ง ไปนิมนต์ตุ๊เจ้าวัดเม็งว่าเฮาไปบ่ได้แลต้าน ไปนิมนต์ตุ๊เจ้าวัดม่านว่าทว่าทว่า ไปนิมนต์พระอโยธยาก็บ่รางบ่ราง ไปนิมนต์ตุ๊เจ้าวัดล้านจ๊างว่าเฮาต่างภาษา เขาก็ไปได้พระกุลวาต๋นนึ่ง ดูหลากหันหน้าก็หากุนไขหัว ตังตั๋วต๋นย่อมเป๋นขี้เสี้ยนและขี้ขาก หิมปากก็เศร้าเก้ากาง ก็หยุ่มปุ๋มกระเติบหนังเกิบก็ดีตื้อ สองหามือยะโศกโกกผิดของ สองตาปองลับหลิว อกก็กิ่วแถวแนว แอวก็กดหลังก็โก่งขดบุญกั๋ว หัวก็ซ้ำมาเปิบ หน้าเติบเยิบบ่ปุ๋นดีดู หูก็หนวก จ๋ากำสวกว่าเจียมตั๋ว เอาผ้ามาปกหัวคอมข้อ ยะปากคล้อเจียนจ๋า ก้อยลีลาย่างบาดตี้แต๊ ผ้าย่อมขาด หนูก็มากัด ตาละปัดก็ขาด สายสนุกบาดก็เป๋นเห็ด หน้าก็เป๋นเก็ด บ่หอมขมอมก็ก้อง ก้นถงก็ฮั่ว เขาว่าชีชั่วบ่เชียงก็ยินสะเมียง สองต๋าไขว่แขวนมา ยะยุยยะย่าง มายืนเตียมปางข้างกองหลัว ปูนตี้ไขหัวควรนัก เจ้นเป๋นนายะจิลกจิลก ว่าอุบาสกเหย เฮาจักบังสกุลสักหน่อย เอาไม้เต้าต่อยกองหลัวยะ ก กะกกกะกาก กำปากก็สวดว่า นะโมตัสสะ นะโมตัสสัง กุศลธัมมัง อกุศลธัมมัง บ่ห้ามต๋ายก็ยังว่ากำหลัง ว่ากำหลังแถมเล่าซ้ำกำเก่าไปมา กุศลาก็บ่ได้เสี้ยง เมียงในปากก็บ่หลุด บุหรี่ขี้สุดก็บ่ขว้าง ถงขยางก็สบาย แล้วก็มาปั๋นปอนหลาย หื้อพราหมณ์ปู่ว่าขอหื้อป้อออกไปอยู่อเวจี จะได้หนีไปเมืองฟ้า จุ่งก้มหน้ารับบาปกรรมเวร หื้อได้ไปอยู่กับเถรเตวทัตลุ่มใต้ อย่าได้เกิดมาเป๋นคนซ้ำ ปอสองก็มีวันนั้นแลนา เมื่อนั้นพญาสาลีสาสนใจ๋กั๋นว่า สงสาก๋านพราหมณ์แล้ว เต้าต๋นแก้ว ก็หื้อคนตังหลายตี้ก้องร้องเป่าถามเขาหาญาติวงศาแห่งพราหมณาหัวหงอก ตุ๊กสละหลอกตุ๊กก้องนา คนตังหลายตี้ก้องปันดังนา ก้องจะขาดบ่หันเจื้อจาติผู้พราหมณ์มา เมื่อนั้นของนานาบ่มีคนเฝ้าเจื้อพราหมณ์เป่าเสียสูญ เขาก็ขนขึ้นมามูลมั่งในราชโกธาร เล่มฉางหลวงแห่งเต้าสนใจ๋ดังเก่า ก็มีวันนั้นแลนา ส่วนอันว่าเสนาโยธาตังหลายมวลหมู่เขาก็มาจุมนุมกั๋นในวันทวนเจ็ดบ่ขาด เต้าไทยราชสนใจ๋ผู้มี ก็กระตำเจ้าจารีกุมารอันเป๋นหลานแห่งต๋นหื้อนา ได้เป๋นเจ้านำปนไปก่อนนา หลานพระเจ้าฟ้าออกเป๋นไต โดยยศปริวารหลายมวลมาก เสด็จผากนครไชยา จะใหญ่ด้วยจ๊างม้ารถลาด เจ้ามหาถมกั๋นไปเข้าสู่หิมพานต์ก็มีวันนั้นแลดี มหาราชาปะปัง นิทธิตัง กิริยา สังวรรณนาวิเศษ จากห้องเหตุมหาราช อันประดับประดับไปโดยคาถาว่าได้ 69 คาถา นิทธิตา ก็บังคมสมเด็จเน็จ ก็มากิ๋นน่องจองขึ้นแผ่วแอวพดแผ่วใบหู นั่งทุดนั่งถู แต่เจ้าก็แล้วเต้านี้ก่อนแล สาธุ สาธุ สาธุ